হযরতে আব্দুল্লাহ ইবনে মোবারক রহমতুল্লাহ আলাইহি গিয়া দেখলা, মনে অইছে নি? গুলামে আল্লার বন্দায় নমাজ পড়ের, বড় শান্তি, বড় ইতমিনানে তার হুজরাত নমাজ পড়ের। নমাজর ফরজ, ওয়াজিব, সুন্নত, মুস্তাহাব, আল্লাহ সুবহান, ইতার কুনু লগ নাই। এগুরে অউ কানর লতিত, অউ আত ইগুইন্তর আঙ্গুলিগুন আগেদি থাকতো পশ্চিম মুখা, কিবলা মুখা, লতিত অউ আঙ্গুল দুটা লাগতো মুস্তাহাব। অউ কেউরর আতো লাগে, খাড়া অওয়া একজনরে দেখিয়া হারলে, আল্লাহ মাবুদ, আল্লাহ সুবহান, আল্লায় মাফ করউক। আমার লাখান কিছু মিয়াসাব অকলও আমি দেখছি, যারা পাও সমস্ত অঙ্গ প্রত্যঙ্গ সিধা অলা, পশ্চিমেদি অলা অইতো। হ্যাঁ? ইয়া আল্লাহ, পাও এখান অবায়দি মেঘালয় বায় আর আরোখান আপনার বরাক ভ্যালি বায়। হ্যাঁ? কেউ কেউ একবারে সেগরাইয়া 1-2 আত, 1.5 আত জাগা আপনার মাঝখানো খালি করিয়া। ইতা কিতা মুসলমান আমরা অইলাম, আল্লাহ সুবহান আল্লাহ। মরার বাদেও কানো আজান অইলো। আর মরতে দম তক আজান আমরা হুনিয়ার, হুনিয়ার নি না শুনিয়ার না? জি মাতইন না কেনে, হুনিয়ার নি? অইয়ে এখনো শতকরা 90% মসজিদর আজান। আম মানষে যারা যেতা মসজিদ অকলো আজান দেইন, ভুল। 90% মসজিদ অকলর আমরার যারা ফুয়া বাতিউজা বাইয়াইন আজান ভুল। অত হুনা, হ্যাঁ? অত হুনার বাদে আপনার জন্মর পরে কানো আজান দেওয়া অইলো, আর এর বাদ থাকি সারা জীবন আজান হুনার বাদে আজান খান মুসলমানর শুদ্ধ নায়। কুনু মসজিদো, প্রায় আমরার ইলা গাঁও গেরামর মসজিদ আইনতো তো আর মুয়াজ্জিন নাই। যাইন আইলাম, কিছু মানুষ আছইন, আল্লায় তৌফিক দিছইন। অউ আজান খান আমরা শুদ্ধ করার চেষ্টা করি না। অনেক মানুষ জমাতে নমাজ পড়ি হামেশা মাগরিব, এশা, ফজর, মাগরিব, এশা, ফজর, জেহরি কেরাত ইমাম সাবর করে হুনি, হুনি নি না হুনি না? কিন্তু এর বাদেও সূরা ফাতেহা ভুল, সূরা এখলাস ভুল। ইয়া আল্লাহ, ইয়া আল্লাহ, তবু আমরার কতখান আমরার হুনা অয়, দিলে জানে কতখান হুনি। দিলে জানে 40 দিন হুনলে আর 41 দিনর দিন বিন্দু মাত্র ভুল অইতো নায়। এখনো তো অউ মজলিসো যুদি আমি কই, দেখি সূরা এখলাস শুদ্ধ করি কতজনে কইতায় পারবায়? বহুত মানুষে ভুল কইবায়। কুল হু আল্লাহু আহাদ, কুল হু। আল্লায় মাফ করউক, বহুত উচ্চ শিক্ষিত মানুষ। জমাতো গেলা, এক সাথীয়ে গফ করলা। জমাতো গেলা, যাওয়ার বাদে উচ্চ শিক্ষিত, হায়ার এডুকেটেড। হ্যাঁ, কুল ফু আল্লাহু আহাদ কইন, কুল ফু আল্লাহ, কুল ফু আল্লাহ, দুটা ভুল। কুল হু ওয়াল্লাহ। আমরা কজনে ওয়াল্লাহ কই? কুল হু আল্লাহ। আমরার তো স্বাভাবিক জেনারেল পড়া অইলো কুল হু আল্লাহ, কুল হু আল্লাহ। আস্তা জীবন নমাজ পড়িয়া কপাল গাউয়া করিলাইলেও নমাজ অইতো নায়। কুল হু ওয়াল্লাহ। কুফুয়ান আহাদ, কুফুয়ান আহাদ। মেজরিটি আপনার পোর্শনে আমরা কুফুয়ান আহাদ, কুফুয়ান আহাদ। হ্যাঁ? কাফ, কাফর উচ্চারণও বেশ কম অইগেলে নমাজ অইতো নায়। কুল হু আল্লাহ, কুল হু আল্লাহ। আমি যুদি কই কুল হু আল্লাহ, কুল হু আল্লাহর মতলব অইলো, আল্লায় কইরা, "ও মোহাম্মদ, দুনিয়ার মানষরে কইয়া দেও, আমি আল্লাহ একজন।" আর যুদি কই কুল হু আল্লাহু আহাদ, তার অর্থ কিতা অইবো? "ও মোহাম্মদ, কইয়া দেও, সারা দুনিয়ার মানষে মিলিয়া আমারে খাইলাউক্কা।" কুল আর কুল, এত রাইত আর দিনর ডিফারেন্স। আলহামদুলিল্লাহ। এখন অউ মজলিসো যুদি আমরা একে অইন্যরে জিকার ফুছার করি, বউত ভুল আলা মানুষ বার অই যাইমু। এরলাগি ভাই অকল, বুজুর্গ অকল, ইমামে যে সময় কিরাত পড়াইবা, দিল অবায় থাকতে লাগবো। দিলে জানে যুদি ইমামর কেরাত শুনি, দিলে জানে আন্তরিকতার সহিত যুদি ইমামর কেরাত শুনি, ফাতারে দিল গেলো না, নমাজো দিল থাকলো, থাকলো নি না থাকলো না? হ্যাঁ? আমরার তো এবলা বেটা, বেটা একদিন আইয়া দোকানদার মানুষ, এক রাকাত পাইছে না। নমাজ অউ তো তার পড়িছে, পড়িয়া শেষ করিয়া বারে বইছে, অলা বেজার অইয়ার খালি মাথা ঘুরায়, মাথা ঘুরায়, মাথা ঘুরায়। মিয়া সাব বারইয়া কইলা, "কিতা অইলো? আইজ ইনো বই রইলায়, খালি মাথা ঘুরাও গি?" বিলে, "রে বো মিয়া সাব, মাতিও না, দোকান তো চাইরখান, আর চাইরখানর হিসাব আমি তো অউ আর চাইরো রাকাতো মিলাইলাই। আর আইজ আইয়া এক রাকাত পাইছি না এবলা, হিখানর হিসাব পাইয়ার না।" আল্লায় মাফ করউক। আর নাইলে যুদি আমরা দিলে দানে ইমামর কেরাত শুনতাম, যারা জমাতো আইন অন্তত যে চাইর ছয় জন, আট জন, এরার তো ইতা পড়া, শুনা, আজান, আকামত সব আপনার শুদ্ধ অইগেলো অয়, ঠিক অইগেলো অয়। ভাই অকল, বুজুর্গ অকল, সাহেব অকল, নওজোয়ান অকল, হযরতে আব্দুল্লাহ ইবনে মোবারক রহমতুল্লাহ আলাইহি দেখলা আল্লার বন্দায় বড় শান্তি ইতমিনানে খুশু খুজুর সহিত, আন্তরিকতার মহব্বতর সহিত সজিদা করের, রুকু করের, কিয়াম করের। আল্লার বন্দায় খুশু খুজুর সহিত, শান্তি ইতমিনানর সহিত নমাজ পড়ের। আমরা নমাজো আইলাম মসজিদো, বাড়িত দুই সজিদার মাঝখানো বইতায়, আল্লাহু আকবার, আল্লাহুম্মা গফিরলি ওয়ারহামনি ওয়াহদিনি ওয়ারজুকনির কাম নাই, আল্লাহুম্মা গফিরলি, কমাজ কম এরুতা কইতাম নি না কইতাম না? হ্যাঁ? ইয়া আল্লাহ, এক গুরে অউ সজিদা থাকি অলা আতো লাগাইল থাকে, আবার যাইরা গিয়া। অইটা নমাজ খান থাকি অইতো। দুই সজিদার মাঝখানো বওয়া, সুবহানাল্লাহ, আল্লাহ, এই পরিমাণ অন্তত লাস্ট আল্লাহ পর্যন্ত কওয়ার সময়টা আপনে বইতায় ওয়াজিব। এর বাদে দুসরা সজিদাত যাইতায়। এখন আপনে গেলায়গি হউ মাথা কতখান তুলিয়া কোমর সিধা অর না, আপনে দাঁড়া গিয়া এক গুরে রুকু থাকি মাথা অলা তুলা জিও করিয়াও আবার যাইনগি সজিদাত। ইতার নমাজ খান থাকি অইতো? হ্যাঁ? সামিআল্লাহু লিমান হামিদাহ, রাব্বানা ওয়ালাকাল হামদ। রাব্বানা লাকাল হামদ, রুশে উড়াতাড়া করি কইয়া। আর নাইলে অউ আল্লাহ কওয়ার অন্তত আপনে সিধা খাড়া অইয়া এর বাদে যাইতায় আপনে সজিদাত। ইলা এখন বহুত মানষে ইলা করি না। এখন ইতার নমাজ কিলা অইবো? রুকু থাকি খাড়া অইয়া, সিধা খাড়া অইয়া অন্তত আল্লাহ শব্দ কওয়ার সময়র বাদে আপনে সজিদাত যাইতায়, যুদি ইলা অয় না, উড়াতাড়া করি যাওগি, আপনার নমাজ অইতো নায়। ওয়াজিব তরক অইগেলো। দুই সজিদার মাঝখানো বওয়া, আল্লাহ শব্দ পর্যন্ত, অন্তত এরুতাউ বালা কওয়া পর্যন্ত আপনে যুদি বইয়া আরক সজিদাত যাও না, আপনার নমাজ অইতো নায়, ওয়াজিব তরক অইগেলো। আল্লায় মাফ করউক, আল্লায় মাফ করউক। ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। নমাজ পড়িলে আল্লার বন্দা অকল বুরা কাজ অকল থাকি বাচইন। আমরা এবলা দেখি নমাজ পড়ে, মিছা মাতে। নমাজ পড়ে, দুইজন দি লাগায়। নমাজও পড়ে, আরক বেটার মাল আনছে, 5 বছর, 3 বছর, 2 বছর, খালি গুরার, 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 হিগে কান্দের। হিগে কান্দের, বদদুয়া দের। হ্যাঁ? পেরেশানি করের, কারবারও নষ্ট অইগেছে তার। ভাই অকল, বুজুর্গ অকল, সাহেব অকল, এবলা আল্লায় কইরা যে নমাজ পড়ে, ইগু বুরা কাজ অকল থাকি বাচিয়া থাকে, এবলা থাকে না কেনে? ইগিয়ে নমাজ পড়ে মিছা মাতে, নমাজ পড়ে লাগালাগি করে, নমাজ পড়ে দুইজন দি লাগায়, নমাজ পড়ে অইন্যর হক আনিয়া মারিয়া খাইলার। এখন কিতা বুঝতাম? নমাজ অর নি, কবুল অর নি? ভাই অকল, বুজুর্গ অকল, এর লাগি চিন্তা করো। নমাজ শুদ্ধ সুন্দর করি পড়িবার চেষ্টা করো। তবলিগো যারা গেছো না, 3 দিনর লাগি বারইয়া দেখিও, 3 দিন মাত্র। 3 দিনর লাগি বারইয়া দেখবায়, অউ কুলফু আল্লাহ কইরা খালি আর পড়িরা নমাজ তাইন। হ্যাঁ? বিলে, "ইয়া আল্লাহ, সারা জীবন কানো কাটাইলাম, কিতা করলাম? ইয়া আল্লাহ, সারা জীবন কানো কাটাইলাম, কিতা করলাম? কুলফু আল্লাহ, কুলফু আল্লাহ, কুলহু আল্লাহ, কুলহু আল্লাহ।" আল্লায় মাফ করউক, নাউজুবিল্লাহ। হ্যাঁ? গিয়া দেখিও যে কতখান শুদ্ধ করিয়া, কতখান শুদ্ধ করলাম, আর কতখান শুদ্ধ করিয়া শুদ্ধ হিসাবে আছি। ভাই অকল, বুজুর্গ অকল, সাহেব অকল, নওজোয়ান অকল, হযরতে আব্দুল্লাহ ইবনে মোবারক রহমতুল্লাহ আলাইহিয়ে দেখলা, আল্লার বন্দায় বড় শান্তি ইতমিনানে নমাজ পড়ের। নমাজ শেষ করলো, নমাজ শেষ করলো, তাইন আন্দারিত আওড়ে উবানো। দেখলা আল্লার বন্দায় নমাজ শেষ করিয়া দরওয়াজা লাগাইয়া বার অইলো, কবরিস্তানর রাস্তাত গিয়া উঠিলো, কবরিস্তানর রাস্তা মুখা যার। আব্দুল্লাহ ইবনে মোবারক কিছু করে, যেলা হে দেখে না, আন্দাইরর সুযোগ লইয়া তাইন বহুত করে। দেখলা আল্লার বন্দা যার, যার, যাইতে, যাইতে, যাইতে কবরিস্তানর মাঝখানো গিয়া হামায়। পুরানা কবর এখানোর সামনে যায়, ওখানোর উপরে থাকি মাটি সরায়। অউ পুরানা কবর ওখানোর উপরে থাকি মাটি সরায়। হযরতে আব্দুল্লাহ ইবনে মোবারক থুড়া দূরই সরিয়া দেখরা, আল্লার বন্দায় মাটি সরার, সরার আখতা দেখইন সোনার নমাজর মেহরাব এখান অউ কবরর উপরে নমুদার বিরাজমান অইগেছে। সুবহানাল্লাহ কইতা না? ঝিলমিল ঝিলমিল করের। এর বাদে দেখইন এক নূরর বাত্তি, নূরর কিন্দিল এগু অউ মেহরাবর উপরে আইয়া মেহরাব ওখানরে রুশনি দিয়া রাখছে। এর বাদে দেখইন তান গুলাম বেটায়, আল্লার বন্দায় শরীরর কাপড় খুলে, বস্তার টাটর কাপড় অনো রাখা আছলো, অউ টাটর কাপড় তার শরীরো আপনার পরিধান করে। আর অউ সোনার নমাজর মেহরাবো আল্লার বন্দায় আল্লাহু আকবার কইয়া নমাজ পড়া শুরু করে। হযরতে আব্দুল্লাহ ইবনে মোবারকে কইরা, আমি আন্দাইর, আমি দূরই থুড়া সরিয়া, যেলা আল্লার বন্দায় আমারে দেখে না, আমি দেখলাম আল্লার বন্দায় সারা রাইত, সারা রাইত নমাজ পড়িয়া ফুয়াই দিলো। আর আমি দূরই থাকি তার এই হালত দেখিয়া সারা রাইত কান্দিয়া আমি ফুয়াইলাম। ভাই অকল, বুজুর্গ অকল, ফজরর সময় অইগেলো। আল্লার বন্দায় লগে লগে আপনার মেহরাব থাকি লামে, লামার লগে লগে মেহরাব ইখান গাইব অইযায়, উপরর বাত্তি কিন্দিলও নাই অইযায়। আল্লার বন্দায় দুয়াত দি মাটি আপনার আছড়িয়া কবরো ফালায়, বস্তার টাটর কাপড় বদলায়, ঘর থাকি আইতে যে কাপড় পরিধান করলো, অউ কাপড় আবারি লাগায় আর মসজিদো যায়। মসজিদো গিয়া ইমামর ঘরে খাড়া অয়, ফজরর নমাজ জমাতে আদায় করে। ফজরর নমাজ পড়িয়া জমাতর বাদে সারা মুসল্লি অকল বার অইগেলা, যার যারি রওয়ানা দিছইন। হযরতে আব্দুল্লায় কইরা, আমি তখনও লক্ষ্য করলাম যে আল্লার বন্দা আমার গুলামে কিতা করে দেখি, দেখইন বই রইছে বেটা না মাতিয়া। গুলাম বেটা না মাতিয়া বই রইছে, নমাজর সুরতো বই রইছে। কতবিল পরে মানুষ সারা গেছইন গিয়া, হে ডাইনে বামে চায়, সব মানুষ গেছইন গিয়া। আব্দুল্লাহ ইবনে মোবারক আওড়ে এক জাগার মাঝে উবাইছইন, হে দেখে না। তার মনে মনে সব গেছইন গিয়া, গেছইন গিয়া দেখিয়া আল্লার বন্দা আল্লার কুদরতর পাও পড়ে, আর আল্লার গেছে কান্দে আর কয়, "মৌলায়ে করিম, রব্বুল আলামিনর কুদরতর পাও আল পড়িয়া আল্লার বন্দায় কান্দের আর কর, মৌলায়ে করিম, আমার মজাজি মালিক, আমার দুনিয়ার মালিকরে আমি 2 টেকা দিতাম রে বা আল্লাহ। আল্লাহ, তুমার কুদরতর গাইব থাকি আমারে, আল্লাহ, আমারে তুমার কুদরতর গাইব থাকি 2 টেকা দেও।" আব্দুল্লাহ ইবনে মোবারকে তার দোয়া শুনইন, সজিদাত পড়িয়া আল্লার বন্দায় আল্লার গেছে কান্দের, দোয়া করের। হযরতে আব্দুল্লাহ ইবনে মোবারকে কইরা, আমি তখন দেখি এক নুরানি হাত, এক নুরানি হাত এখান বিরাজমান অয়, বার অয়, আর ওখান থাকি 2 টেকার আশরফি 2 টেকা একটা আল্লার বন্দার হাতর মাঝে গিয়া পড়ে। জুরে করি কউক্কা সুবহানাল্লাহ। قادرا قدرت تو داری، হরচে খাহি আ কুনি মুর্দা রা যা হাম তু বখশি, জিন্দা রা বেজা কুনি। যে আল্লায় জিন্দারে মুর্দা, যে আল্লায় মুর্দারে জিন্দা, যে আল্লায় বালারে বেমার, যে আল্লায় বেমারিরে বালা করতা পারইন। তুলিজুল লাইলা ফিন নাহার, রাইতর বাদে যে আল্লায় দিন আনইন। তুলিজুন নাহারা ফিল লাইল, দিনর বাদে যে আল্লায় রাইত আনইন। ভাই অকল, বুজুর্গ অকল, তুখরিজুল হাইয়া মিনাল মাইয়িত, জিন্দা থাকি আল্লায় মুর্দা। ওয়া তুখরিজুল মাইয়িতা মিনাল হাই ওয়া তারযুকু মান তাশাউ বিগাইরি হিসাব। ভাই অকল, বুজুর্গ অকল, সাহেব অকল, হযরতে আব্দুল্লাহ ইবনে মোবারক রহমতুল্লাহ আলাইহি দেখইন, যে আল্লার বন্দার হাতর মাঝে ডাইরেক্ট দুই সোনার আশরফি, 2 টেকার একটা আইয়া পড়ে। আল্লার বন্দায় সজিদা থাকি উঠে, আল্লার শুকরিয়া আদায় করে, ঘর থাকি বারয়। আব্দুল্লাহ ইবনে মোবারকে আঞ্জা করে ধরইন আর কইন, "বা, ও আল্লার বন্দা, তুমি কে? তুমার আসল পরিচয়টা আমারে দেও।" বিলে, "আমি আপনার গুলাম। আমি আপনার গুলাম, আমারে আপনে বাজার থাকি কিনিয়া আনছো, গুলাম, অউ তো আমি গুলাম। হ্যাঁ, আমার আর আসল আর নকল পরিচয়, অউ একটাউ আমার পরিচয়।" ভাই অকল, বুজুর্গ অকল, সাহেব অকল, এই অইলো আল্লার বন্দা অকলে আল্লার গেছে খুজিতা। আল্লার বন্দায় আল্লার গেছে চাইতো। আল্লার বন্দায় আল্লার গেছে চাইতো, আল্লার গেছে খুজিতো, আল্লা খুশ অইন। আল্লা আমারে দেও, হ্যাঁ, আল্লা আমারে দেও কইলে অই যাইবো নি? থুড়া মেহনত লাগবো, থুড়া অপেক্ষা লাগবো। ভাই অকল, বুজুর্গ অকল, সাহেব অকল, নওজোয়ান অকল, অউ মাত আমি তুলিছলাম, আস্তে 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 মাতরে বানাইলে বারে দাও। ভাই অকল, বুজুর্গ অকল, সাহেব অকল, নওজোয়ান অকল, অউ আব্দুল্লাহ ইবনে মোবারক, আমি কইছলাম যে আমরার আওলাদ, হ্যাঁ, আওলাদরে যেলা মনো কয় অলা খাবাইলে, যেলা মনো কয় অলা আপনার চলতে দিলে, ইতা আওলাদ কিলা ফরমাবরদার অইবা, কিলা নেককার অইবা, কিলা বালা অইবা, কিলা ইতা আপনার হউ ওয়াজর বাজার থাকি দিনর মজলিসো আইবা, ইতা তো পারতা না। আচ্ছা, ও ভাই, করে দি, আগে দি তো যথেষ্ট জাগা খালি, থুড়া থুড়া হের মারি লাগবা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। Hello, hello. ও, আমি তো আজব, হে আইছে তো না নি? আচ্ছা। হ্যাঁ? হ্যাঁ? ও আইবো নিশ্চয়, আমি আর তো আর পাই, আমি ওয়াজও বওয়াত এখন, বাদে মাতিম। লা ইলাহা ইল্লাল্লাহ। আকু, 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 আগে আকু, আগে আকু। ও, জাগা খালি, খালি জাগা, ইতা শয়তান নামাই দিব নু বাদে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মাশাআল্লাহ, মানুষ যথেষ্ট আইতে আছইন, আইবা, এখন মানুষ আইবার সময় অইছে।